안녕하세요, 여러분. 오늘 밤 우리는 아주 오래된, 그러나 이상하게도 지금 우리의 마음에도 스며드는 이야기를 함께 걸어가 보려고 합니다. 조용히 눈을 감아보세요. 새벽 안개가 한양성을 감싸고 궁궐의 황금기와 위로 달빛이 얇게 흘러내립니다. 그 순간 나는 아직 몰랐습니다. 내가 사랑받던 아이에서 살아남아야 하는 자로 바뀌는 시간을. 세상은 예고 없이 변합니다. 그리고 어떤 밤은 당신을 시험하고 숨을 삼키게 만들지요. 네, 오늘도 좋아요 한번 눌러주시고 구독해주시면 제가 다음 밤에도 조용히 그리고 천천히 또 다른 이야기를 들려드릴게요. 만약 제 목소리가 마음에 드신다면 지금 계신 장소와 시간을 댓글로 남겨주세요. 우리가 같은 밤을 걷고 있다면 그만큼 덜 외롭겠죠. 자, 불을 끄고 선풍기를 켜고 작은 음악 하나 틀어두셨나요? 그럼 이제 시작해볼까요? 나는 기억합니다. 향이 피어오르던 궁궐의 아침 공기, 비단 치마가 스치는 부드러운 소리, 그리고 연못 위를 부유하던 꽃잎들. 어린 나는 그것이 세상의 전부라고 믿었습니다. 이곳은 안전했고 아름답고 내 이름은 보호받는 꽃이었죠. 하지만 지금 돌아보면 알 수 있습니다. 그 모든 부드러움 뒤에는 날카로운 그림자가 자라고 있었다는 것을. 역사는 늘 빛나는 순간 옆에 균열을 숨기고 있다 합니다. 학자들은 말하지요. 권력은 사랑을 주는 손과 동시에 무너뜨리는 칼을 숨긴다고. 사람들은 그때 내 머리를 쓰다듬으며 말했습니다. 영원히 피어날 아이라며. 하지만 영원히 피는 꽃은 없습니다. 자연의 이치는 단순합니다. 가장 화려한 꽃일수록 가장 먼저 바람에 꺾이지요. 이건 조금 이상한 사실인데 나중에 들은 이야기로 바닷속에 사는 해파리는 늙지 않는다고 해요. 하지만 그 생명도 파도에 부딪히면 찢어져 사라집니다. 영원하다는 말은 참 잔인한 착각이죠. 그날 아침도 같았습니다. 엄마는 나를 안고 웃었고 궁녀들은 명주옷을 골랐고 아버지는 멀리서도 내 이름을 부르며 다정하게 손을 흔들었습니다. 그때 나는 정말로 생각했습니다. 나는 사랑받고 있다고. 나는 지켜질 거라고. 하지만 마음 한편이 아주 조용하게 떨리고 있었습니다. 이유는 몰랐습니다. 아이는 이유 없이도 미래를 느끼니까요. 어른들이 속삭이던 불안, 간신히 감춰진 숨소리, 문틈으로 스며드는 검은 기운. 유교 경전에서 말하듯 세상 모든 일에는 징조가 있다는데 내 운명도 이미 새벽의 어둠 속에서 조용히 준비되고 있었나 봅니다. 나는 아직 알지 못했지만 내 세상은 곧 사라질 예정이었습니다. 그리고 여러분, 그런 순간이 우리 인생에도 오지 않나요? 모든 빛이 현실인 줄 알았던 순간, 문 하나 열리면 전혀 다른 세상이 기다리고 있는. 그때는 몰랐죠. 나는 더 이상 궁예꽃이 아니라 바람 속에 던져질 작은 씨앗이 될 운명이었다는 것을. 꽃으로 태어났던 그 순간을 떠올립니다. 사람들은 내가 울음을 터뜨리자마자 기뻐했고 궁궐의 기둥 사이로 햇빛이 쏟아지며 모든 것이 축복 같았죠. 아버지는 내 볼을 쓰다듬으며 말했습니다. 너는 영원히 지지 않을 꽃이라고. 그 말은 마치 비단으로 짜인 희망 같았지만 지금 생각하면 너무 반짝인 말은 오래 붙잡고 있을 수 없다는 걸 배우는데 꽤 많은 눈물과 시간이 필요했어요. 그때의 나는 그 의미를 몰랐습니다. 그냥 따뜻했어요. 아버지가 내 머리 위에 올린 손, 내 손목에 걸려 반짝이던 작은 팔찌, 귀한 옥빛이 어린 내 몸에 얹혀지던 순간들. 나는 그저 아버지의 무릎에 기대어 웃으며 이 세상이 얼마나 크고 밝을지 상상했습니다. 하지만 꽃이라는 명칭은 사실 아름답다는 뜻이 아니라 언제 꺾일지 모르는 존재라는 뜻이었죠.
웃긴 사실 하나 알려드릴까요? 나중에 알게 된 이야기인데, 조선시대 학자들 중 어떤 분들은 8살이면 세상 이치를 깨달아야 한다고 믿었대요. 그 말이 사실이라면 저는 많이 늦은 편이었죠. 저는 6살에도 세상 이치를 몰랐습니다. 그냥 웃었고 사랑받는 줄만 알았으니까요. 아버지의 품은 세상에서 가장 안전한 성벽이었습니다. 그런데 그 성벽은 사실 돌이 아니라 가벼운 종이었어요. 바람 한 번, 칼 한 번이면 무너질 수 있는. 그리고 사람들은 속삭였습니다. 왕의 사랑은 꿀과 같다고. 하지만 꿀이 많은 벌집일수록 침도 깊고 독도 많지요. 나중에 어떤 학자는 이런 말을 남겼습니다. 권력은 정의라는 이름으로 다가오지만 이럴 때에는 죄라는 껍질을 씌운다. 그 말이 꼭 내 인생 이야기 같았어요. 어머니는 내 곁에서 웃으며 부드러운 손길로 내 머리를 빗겨주었지만 그녀의 손끝에는 진주 같은 힘과 동시에 보이지 않는 칼날이 있었어요. 나는 어머니가 세상에서 가장 빛나는 사람이라 믿었는데 사실 그 빛은 너무 눈부셔서 사람들의 분노까지 함께 끌어당기고 있었던 거죠. 그때 나는 몰랐지만 궁녀들 사이에서도 속삭임이 돌고 있었습니다. 유모는 가끔 내 귓가의 바람처럼 말했어요. 꽃도 너무 향기로우면 사람들이 베어가 버린다고. 지금 이 이야기 들으시는 분들 가운데에서도 혹시 그런 경험 있으신가요? 너무 사랑받는 순간보다 무서운 건 그 사랑이 식는 순간이라는 걸 깨닫는 경험. 나는 아직 어린데도 어머니 옆에 있을 때마다 조금씩 느꼈어요. 내가 누리는 사랑엔 값이 있을 것 같다는 걸. 언젠가는 그 대가를 내가 치러야 할지도 모른다는 걸. 하지만 그때의 나는 그저 안겼습니다. 아버지의 품에, 어머니의 품에 따뜻함이 있을 때는 온전히 믿어버리는 게 아이의 마음이니까요. 그날 따뜻한 햇빛 속에서 나는 세상이 나를 축복한다고 믿었습니다. 그리고 몰랐죠. 꽃으로 태어난다는 건 언젠가 누군가의 기억 속에서 시드는 법도 배워야 한다는 걸. 어머니의 웃음은 늘 고운 비단 같았습니다. 그 웃음 아래에서 나는 세상이 부드럽다고 믿었죠. 그녀는 나를 안으며 내 머리칼을 정성껏 빗어주었고 비단 치마자락이 바닥을 스칠 때면 꽃잎이 떨어지는 소리 같았습니다. 그러나 그 비단 속에는 피를 삼킨 메아리가 숨어 있었어요. 그때는 몰랐습니다. 어머니가 웃을 때마다 궁녀들의 눈빛이 왜 그렇게 싸늘했는지, 어떤 이들은 고개를 숙이고 어떤 이들은 임에 미세한 주름을 만들며 손을 꽉 쥐었는지. 나는 그냥 어머니가 예쁘고 강한 분이라서 사람들이 모두 존경한다고 생각했어요. 하지만 힘이 크면 그림자도 깊어지는 법이죠. 후에 알았습니다. 누군가는 어머니를 꽃이라 불렀고 누군가는 그녀를 칼이라 불렀다는 것을. 실록에는 이렇게 적혔다고 합니다. 한 사람의 총애가 1000명의 원한을 부른다. 놀라운 건 고대 메소포타미아의 기록에도 비슷한 문장이 있어요. 사람들이 사랑을 주면 기쁨을 느끼지만 사랑을 잃을까 두려워 복수의 칼을 들게 된다라고요. 역사는 참 시대가 달라도 마음은 비슷합니다. 어머니는 때때로 내 손을 꼭 쥐고 낮은 목소리로 말하곤 했습니다. 절대 방심해선 안 된다. 왕의 사랑은 햇빛 같지만 태양은 그늘도 만든다. 나는 그 말의 깊이를 이해하지 못했죠. 오히려 웃으며 대답했습니다. 어머니, 저는 그냥 아버지가 좋아요. 꽃처럼 예쁘게 자랄래요. 지금 생각하면 조금 웃기지 않나요? 인생의 가장 큰 폭풍을 앞두고 있으면서 나는 꽃이 되고 싶다며 웃고 있었습니다. 아이의 순진함이란 때로는 가장 잔인한 무지이기도 합니다. 어머니의 치맛자락 아래에서
나는 무섭다는 감정을 배울 필요가 없었어요. 하지만 궁궐은 이상하게도 조용할수록 더 무서운 곳입니다. 어느 날 복도 끝에서 환관 둘이 속삭이는 것을 들었습니다. 꽃은 향이 짙을수록 배어지는 법이지. 이미 칼은 갈렸다더라. 나는 그 말이 무슨 뜻인지 알지 못했지만 가슴속 어딘가에서 작은 종이 울리는 듯 했습니다. 언젠가 이 따뜻함이 사라질 거라는 설명할 수 없는 예감. 이상한 사실 하나. 심장에는 실제로 미래를 예감하는 미세한 전기 신호가 있다고 하더군요. 과학자는 그것을 예측 반응이라고 부릅니다. 그때 내 가슴도 분명히 요동쳤습니다. 어머니는 꽃잎처럼 부드러운 손으로 내 얼굴을 감싸며 속삭였습니다. 영수야, 세상에는 달콤한 말보다 위험한 말이 많단다. 웃음을 잃지 말되 영혼을 잃지도 말거라. 그때는 그 말이 철학처럼 들렸지만 사실은 살아남는 법이었던 거죠. 내가 배운 첫 번째 궁궐의 진실은 이거였습니다. 사랑은 선물이 아니라 시험이다. 그리고 시험에는 늘 결과가 따라온다. 나는 그날도 어머니의 무릎에 기대어 잠들었습니다. 하지만 꿈속에서는 이상하게도 바람이 불고 붉은 실이 천천히 끊어지는 모습을 보았어요. 꽃잎이 하나씩 떨어지는 모습처럼. 그때는 몰랐습니다. 그날이 우리가 함께 웃을 수 있는 마지막 계절이었음을. 아침 공기가 유난히 차가웠던 어느 날이었습니다. 어린 마음에도 무언가 다가오고 있다는 느낌이 들었지요. 궁궐은 변함없이 화려했지만 그 화려함 아래에는 얇고 날카로운 진동이 숨어 있었습니다. 움직임은 같았으나 숨소리는 달랐어요. 누군가 문 뒤에서 속삭이고 누군가 눈을 피하고 누군가 웃는 얼굴로 고개를 숙이지만 그 미세한 떨림이 마치 긴 겨울을 앞두고 나무잎이 바람을 읽는 것처럼 느껴졌습니다. 내 나이 겨우 6. 세상은 아직 풍경이었고 사람들은 모두 좋은 이들이라 믿던 시절이었지요. 그러나 지금은 알아요. 아이도 가끔 어른들이 숨기려 하는 진실을 먼저 느낍니다. 어머니는 날 보며 말했습니다. 영수야, 오늘은 조용히 있으렴. 말을 아끼고 귀를 열어야 하는 날이란다. 그 말이 이상했습니다. 왜 말을 아껴야 하죠? 궁궐은 안전한 곳 아닌가요? 왕의 딸인데 누가 우리를 해하려 하나요? 하지만 어머니의 눈동자 깊은 곳에서 나는 작고 날카로운 빛을 보았습니다. 마치 사냥감을 지키는 어미 짐승 같은 눈빛. 한 학자가 그랬습니다. 가장 위험한 순간, 사람은 먼저 침묵한다. 그 말이 꼭 그 시절 어머니 같았어요. 웃음을 띄우고 있었지만 마음은 이미 칼을 움켜쥐고 있었던 것이죠. 그날 저녁 하늘은 희미하게 붉었고 궁궐 하인들이 어딘가 불편한 듯 움직였습니다. 먹을 것을 나르는 손이 흔들리고 대나무 문이 닫히는 소리가 평소보다 무거웠습니다. 그리고 나는 믿기지 않는 장면을 봤습니다. 아버지가 나를 안아 올리려다 잠시 멈춘 얼굴. 잠깐이지만 그 눈 속에는 내가 알던 따뜻함이 아니라 두려움 같은 불안 같은 것이 스쳤습니다. 왕도 흔들릴 수 있다는 사실. 그때는 몰랐죠. 왕이 흔들리면 꽃도 함께 떨어진다는 걸. 이상한 사실 하나 알려드릴까요? 북유럽 신화에서 운명은 물실처럼 실을 뽑아짜는 여신들이 결정한다고 해요. 당신의 실이 얇아지면 아무리 강해도 끊어진다고. 그때 나의 실도 서서히 얇아지고 있었던 것 같습니다. 어머니는 내 어깨에 손을 얹고 말했습니다. 영수야, 세상에는 보이는 싸움보다 보이지 않는 싸움이 훨씬 많단다. 그 말이 머릿속에 맴돌았습니다. 나는 단지 무언가 이상하다는 느낌뿐이었지만 그 느낌은 바람처럼 스며들어 밤에도 나를 깨우곤 했지요. 잠들기 전
나는 속삭였습니다. 아버지, 어머니, 왜 세상이 오늘따라 무섭나요? 하지만 대답은 들려오지 않았습니다. 궁궐의 정적만이 내 귀를 감쌌습니다. 그날 밤 나는 처음으로 꿈속에서 달이 울고 있는 것을 보았습니다. 어린 마음은 이해하지 못했지만 운명은 이미 다가오고 있었던 거죠. 그리고 이제 돌아보면 알 수 있습니다. 겉은 평화로웠던 하루였지만 그날이 바로 내 세계가 거꾸로 뒤집히기 전 마지막 숨 같은 날이었다는 것을. 그날 새벽 바람이 유난히 날카로웠습니다. 궁궐의 돌기단 위로 어둠이 깔려 있었고 그 어둠 속을 찢는 듯한 발걸음 소리가 들렸습니다. 처음에는 그냥 새벽 순찰인 줄 알았죠. 하지만 소리가 너무 무겁고 너무 급했습니다. 문이 흔들리고 갑옷이 부딪히는 쇳소리가 들렸습니다. 대궐의 숨이 멈춘 듯 공기마저 떨렸습니다. 그리고 전 그때 깨달았습니다. 세상이 변하고 있다는 걸. 아주 잔인하고도 조용하게 갑자기 궁 안이 소란스러워지고 하인들이 허둥지둥 뛰어다니기 시작했지요. 반정이다. 누군가 속삭였고 그 단어는 내 작은 가슴 깊은 곳에 차가운 비수를 꽂았습니다. 불과 몇 달 전 임금의 품에 안겨 웃던 내가 지금은 비명과 발걸음과 칼집 소리 속에 갇혀 있었던 겁니다. 어머니는 내 손을 꽉 잡고 있었습니다. 그 손, 지금도 기억나요. 부드러우면서도 차갑고 떨리고 있었지만 단단했습니다. 영수야, 절대 내 손 놓지 말거라. 그 말 속엔 무언가 이미 알고 있는 사람의 체념이 실려 있었어요. 그리고 문이 열리고 군사들의 찬 기운이 방 안에 밀려들었습니다. 눈빛이 얼음 같았습니다. 누군가는 어머니를 노려보았고 누군가는 나를 잠시 바라보았습니다. 그 눈에 연민과 경멸이 동시에 떠 있었어요. 아이를 향한 멸시. 나는 처음 느꼈습니다. 처음으로 세상이 나를 미워한다는 걸. 한 학자는 이렇게 기록했습니다. 폭군의 사랑은 몰락과 함께 저주가 된다. 그 말이 마치 내 귀에 속삭여지는 듯 했습니다. 어머니, 무슨 일이에요? 아버지는 어디 계세요? 나는 울먹였고 손이 떨렸습니다. 어머니는 아무 말도 하지 않고 손에서 작은 옥핀을 풀어 나의 손에 쥐어 주었습니다. 그 옥핀, 내 운명의 증표이자 족쇄였던 그 물건. 영수야, 이것을 꼭 지켜라. 그리고 기억해라. 우리는 사랑받았던 적이 있다. 그 마지막 문장은 지금도 밤에 떠올리면 가슴이 아립니다. 어머니는 나를 노비동백에게 밀어 맡겼습니다. 그 순간 나는 알았습니다. 이게 작별이라는 걸. 눈물이 아닌 숨이 먼저 막히는 느낌. 마치 세상이 목을 조여오는 것 같았어요. 밖에서는 군사들의 발걸음이 다가오고 마치 세상이 무너지는 소리가 들렸습니다. 그리고 문 밖에서 외침이 들렸습니다. 그 소리는 칼처럼 내 귀를 찔렀습니다. 장록수를 잡아라. 어머니는 마지막으로 나를 보았습니다. 그 눈빛 강인하면서도 꺼져가는 초 같았죠. 그리고 그녀는 돌아섰습니다. 나는 울었습니다. 소리도 없이 단지 숨으로 우는 법을 그때 배웠습니다. 역사의 기록엔 짧게 쓰여 있습니다. 그날 한 아이가 궁에서 쫓겨났다고. 하지만 그 기록에는 빠진 게 있습니다. 떨어지는 내 작은 꽃잎이 어린 마음으로 세상에서 가장 사랑하던 사람의 손을 놓아야 했다는 이야기. 이미 나는 왕의 딸이 아니었습니다. 그 순간부터 나는 살아남아야 하는 아이였습니다. 병풍이 거치듯 세상이 바뀐 다음 날, 나는 초라한 마차에 실려 궁궐을 떠났습니다. 비단 치마가 아닌 거친 무명옷, 기와지붕 대신 초가집이 있는 세상으로. 바퀴가 진흙을 갈아내며 덜컹거릴 때마다 내 가슴도 함께 흔들렸습니다.
이제 내 이름은 누구도 부르지 않았고 내 자리도 어디에도 없었습니다. 사람들은 창문 뒤에서 수군거렸습니다. 소리 없이 속삭이지만 칼보다 날카로운 말로 저 아이가 연산의 딸이래. 악녀 장락수의 피지. 하늘도 무섭지 않나. 어떻게 아직 살아있지? 나는 그 말들이 무슨 뜻인지 정확히 알지 못했습니다. 그저 날카로운 공기가 뼛속으로 스며드는 느낌. 사랑받던 아이가 하루아침에 저주의 이름으로 나뉘어지는 순간이었죠. 노비 동백은 내 손을 꼭 쥐고 있었습니다. 그 손이 아니었다면 나는 무너졌을지도 모릅니다. 아기씨, 울지 마십시오. 세상이 등을 돌려도 사람의 마음이 모두 그렇지는 않사옵니다. 나는 속으로 생각했습니다. 울고 있는 건 세상이 아니라 나인데. 그날 밤 양주의 초가집에 도착했습니다. 바람이 틈 사이로 스며들어 초승달이 방바닥에 떨리는 그림자를 만들었습니다. 궁궐의 금빛 등잔 대신 작고 흔들리는 촛불 하나, 비단요 대신 울퉁불퉁한 베개, 연못의 금붕어 대신 귀뚜라미 소리가 방 안을 채웠죠. 이상한 사실 하나 있습니다. 심리학자들은 말합니다. 사람은 화려함을 잃으면 공허를 느끼지만 따뜻함을 잃으면 고통을 느낀다고. 그날 나는 공허가 아니라 뼛속에서 울리는 고통을 처음으로 알았습니다. 잠을 자려고 누웠을 때 천장 너머로 들려오는 수군거림이 바람에 실려왔습니다. 이 집에 재앙이 들었어. 왕가의 피가 무슨 복이란 말인가. 그 말들은 마치 가시처럼 내 몸에 박혔습니다. 하지만 그때 동백이 내 곁에 살포시 다가와 속삭였습니다. 아기씨, 기억하십시오. 하늘은 꽃을 꺾기도 하지만 씨앗을 버리지는 않습니다. 그 말이 내 심장 깊이 스며들었습니다. 꽃은 꺾였지만 씨앗은 남는다. 그 씨앗이 나였고 비록 바람에 밀려온 자리였지만 나는 흙에 닿아 있었습니다. 바람과 흙은 언젠가 다시 피어나게 하는 법이니까요. 지금 돌아보면 그 밤은 내가 처음으로 살아야 한다는 마음을 품은 순간이었습니다. 왕의 딸로서가 아니라 한 사람으로서. 촛불이 점점 짧아지고 달빛이 나무벽에 흔들릴 때 나는 옥핀을 품에 안고 잠이 들었습니다. 세상은 나를 버렸지만 그 작은 핀 속에는 내가 잊고 싶지 않은 따뜻함이 담겨 있었죠. 그날 밤 나는 조용히 속삭였습니다. 나를 잊지 않겠어요. 그리고 언젠가는 다시 일어설 거예요. 새로운 삶은 낯설고 거칠었습니다. 과거에 나를 아는 이가 없고 아는 채 해주지도 않는 세상. 궁의 향 대신 장작 냄새, 비단 대신 거친 삼배가 살을 스쳤습니다. 아이였던 나는 이 모든 변화가 마치 벌처럼 느껴졌습니다. 숨을 쉬기만 해도 가슴이 따가웠지요. 마을을 처음 걸었을 때 사람들의 눈빛은 바늘처럼 내 피부를 찔렀습니다. 누군가는 손에 든 바가지를 떨어뜨리고 누군가는 입을 막고 속삭였고 아이들은 엄마 뒤에 숨어 나를 바라봤습니다. 저 아이가 그 피라면서 착해 보여도 타고난 건 못 속이지. 웃기지만 그때 처음으로 알았습니다. 미움에는 이유가 필요 없다는 것을. 그저 누군가가 다르다는 이유만으로 사람들은 돌을 들 수 있습니다. 이상한 역사 사실 하나 알려드릴게요. 고대 그리스에서도 왕족이 몰락하면 아이들마저 신의 벌이라 믿고 멀리했다 합니다. 언제나 가장 약한 이가 가장 먼저 상처받지요. 그러나 그 속에서도 나는 작게, 아주 작게 숨을 쉬며 버텼습니다. 동백은 늘 내 곁에 있었고 늦은 밤마다 부드럽게 손등을 어루만지며 말했습니다. 아기씨, 이 세상은 잔혹해도 사람의 마음 끝엔 늘 온기가 있지요. 우리는 그것을 붙잡고 살아가는 것이옵니다. 나는 그 말을 믿고 싶었습니다.
그래서 매일 강가에 나가 돌을 던지며 속삭였습니다. 물이 돌을 깎는다면 시간도 나를 다듬어 줄까 하고, 어머니가 흥청해서 불렀던 노래를 아주 작게 흥얼거렸습니다. 가끔은 바람이 그 노래를 가져가 강가 풀잎들이 함께 흔들리는 듯 했죠. 그 순간만큼은 나는 왕의 딸도 추방된 아이도 아니었습니다. 그저 노래를 아는 작은 인간 하나였어요. 한 학자는 말했죠. 고난을 견디는 첫걸음은 자신을 불행으로 규정하지 않는 일이라고. 그때 나는 그 말을 몰랐지만 본능적으로 따라하고 있었습니다. 나는 버려진 아이가 아니라 살아남은 아이라고 스스로에게 속삭였으니까요. 물론 세상은 매일 시험했습니다. 장터에서 장사꾼이 지나가며 콧방귀를 뀌고 소년들이 몰래 돌을 던졌습니다. 한 번은 치맛자락이 진흙으로 얼룩졌고 마음도 함께 얼룩진 듯 했죠. 하지만 신기하게도 그럴 때마다 바람이 불고 거기엔 어머니의 향이 조금 섞여 있었습니다. 연꽃 향 같기도 하고 한지 냄새 같기도 한 슬프지만 따뜻한 향기. 어머니는 사라졌지만 그 향은 나를 버리지 않았습니다. 그래서 저는 조금씩 단단해졌습니다. 눈물을 멈추고 숨을 깊이 들이쉬고 허리를 펴고 걸어가는 법을 배웠습니다. 꽃이 꺾여도 씨앗이 남는다는 동백의 말처럼 나는 그때 이미 새로운 뿌리를 내리고 있었던 겁니다. 아무도 알아주지 않았지만 흙 속에서 조용히. 세월은 조용히 흐르면서도 잔인하게 나를 바꾸어 놓았습니다. 시간이 지나면 모든 것이 희미해질 줄 알았는데 오히려 반대로였어요. 빛나던 기억은 점점 아스라해졌고 슬픔과 두려움은 더 또렷해졌지요. 그러나 그 한편 내 안에서 조금씩 단단한 껍질이 생기기 시작했습니다. 사람이란 참 이상한 존재입니다. 부서질 듯한 순간에 오히려 스스로를 다시 조립하는 힘이 생깁니다. 아침이면 동백이 나를 깨우고 나무 문을 열면 차가운 공기가 볼을 스쳤습니다. 양주의 산과들, 땅 냄새가 가득했고 나는 물을 길어오고 장작을 쪼개며 하루를 시작했지요. 왕의 딸이 물을 기를 거라곤 아무도 생각하지 않았겠지요. 하지만 저는 했습니다. 작게라도 살아남기 위해서. 학문은 궁에 있을 때 배웠지만 삶은 이곳에서 배웠습니다. 그리고 이상한 일이 하나 생겼습니다. 중종 전하가 나를 완전히 버리지는 않았다는 사실. 그는 때때로 사람을 보내 내가 무얼 하고 있는지 살폈습니다. 감시이자 보호, 은혜이자 사슬. 그들은 나를 문제없는 존재로 남기길 바랐고 나는 지워진 존재로 살아남길 바랐습니다. 그러던 어느 날이었습니다. 지팡이를 짚은 늙은 승려가 우리 집을 찾아왔습니다. 조용한 눈빛, 바람처럼 낮은 목소리. 이 아이가 그 아이로구나. 동백이 놀라 절을 했고 승려는 자리에 앉아 나를 바라보았습니다. 꽃은 시들었으나 씨앗은 숨을 잃지 않았구나. 그 말은 단순한 위로가 아니었습니다. 운명을 견딘 자에게만 주는 인사처럼 들렸습니다. 그리고 그는 내게 글과 시를 가르치기 시작했습니다. 궁궐의 스승과는 달랐습니다. 그는 힘을 주기 위해 가르쳤습니다. 이름을 잊어도 나를 잊지 말라고. 그가 읽어준 문장 중 하나가 아직도 생생합니다. 자기의 이름을 삼키는 자는 세상 앞에서 다시 태어날 수 있다. 그때마다 나는 조용히 고개를 끄덕였습니다. 왕실의 이름을 잃어가는 대신 내 아내 이름을 찾아가고 있었으니까요. 배움은 뜨거운 햇빛 같은 것이었습니다. 심장을 다시 뛰게 하고 무릎을 다시 일으켰습니다. 이상한 사실을 하나 더 말하면 뇌는 고통 속에서도 배움을 만나면 희망을 느끼는 신경물질을 분비한다고 하더군요. 그걸 세로토닌이라 부르죠. 그때 내 세로토닌은
고작 붓끝과 종이에서 나오고 있었던 겁니다. 누군가 나를 지켜보고 누군가는 잊으려 했지만 나는 그 사이에서 천천히, 아주 천천히 존재를 다시 세웠습니다. 어린 공주는 사라졌지만 그 자리에 새로운 소녀가 서고 있었습니다. 가만히 두 손을 살짝 쥐어보면 예전처럼 부드럽지 않았습니다. 작은 굳은 살이 박이고 손등엔 햇빛 자국이 남았지요. 하지만 그 손은 이제 스스로를 지킬 수 있는 손이었습니다. 나는 그렇게 자랐습니다. 침묵 속에서, 감시 아래에서, 그러나 스스로의 뜻으로. 꽃이 꺾이면 끝이라 생각했지만 사실 꺾인 꽃은 씨가 되어 흙 아래로 들어갑니다. 그리고 흙 아래에서야 비로소 뿌리가 됩니다. 그 시절에 나는 뿌리가 되고 있었습니다. 아무도 모르는 곳에서 조용히. 그날도 평소와 다르지 않았습니다. 약초 바구니를 들고 산길을 오르고 있었지요. 바람은 소리풀 긁으며 흘렀고 내 발밑에서 작은 돌들이 굴러 떨어졌습니다. 그저 살아가는 하루였고 그저 흙냄새 나는 시간들이었습니다. 그런데 문득 하늘이 흐려지기 시작했습니다. 먹구름이 산등성이를 타고 내려와 빛을 삼키더니 빗방울이 떨어졌죠. 나는 급히 몸을 피할 곳을 찾았습니다. 바위 아래 작은 움푹한 그늘, 그곳에 숨듯 들어갔는데 이미 누군가 그 안에 앉아 있었습니다. 그 순간 나는 멈췄습니다. 그도 놀랐는지 고개를 들었고 우리 시선이 마주쳤죠. 젊은 선비 차림의 청년. 옷은 비에 젖었지만 눈빛은 맑았습니다. 참 이상합니다. 그 순간 내 심장이 아주 작게 하지만 분명히 뛰었어요. 비가 갑자기 내렸군요. 그가 먼저 말했습니다. 조심스럽고 예를 갖춘 목소리. 나는 어색하게 고개를 숙였습니다. 궁에서 배운 예법은 이미 잊은 지 오래였지만 몸이 먼저 반응하더군요. 네, 잠시 비를 피하려고. 우리는 몇 마디를 더 나누었습니다. 그냥 비 이야기, 약초 이야기, 마을 이야기. 그러나 그 짧은 대화 속에 오래 잊어버린 감정들이 스며들기 시작했습니다. 경계 없이 누군가와 말을 섞는 감정. 그건 궁궐에 있을 때도 쉽게 누릴 수 없던 일이었죠. 이상한 사실 하나. 심리학자들은 말합니다. 아무리 상처받은 사람도 따뜻함을 만나면 불안 속에서도 희망을 재건한다고. 그걸 애착 복원이라고 부른다더군요. 그날 나는 조금 회복되기 시작했습니다. 그는 나를 슬쩍 살피며 말했습니다. 혹시 어디서 본 적이 있을까요? 나는 순간적으로 심장이 얼어붙었습니다. 들키면 안 됐습니다. 내 이름, 내 과거, 내 피, 모든 것이 나를 잡아먹을 수 있었으니까요. 그래서 나는 조용히 대답했습니다. 저는 그저 이곳 사람일 뿐이에요. 그는 고개를 끄덕였지만 그 눈에는 이상한 확신이 잠시 떠올랐습니다. 마치 이미 알고 있는 사람처럼. 그러고는 미소 지으며 말했죠. 이름을 여쭤도 되겠습니까? 나는 고개를 숙이고 말했다. 순이라고 합니다. 그 이름을 말할 때 내 과거가 머문 자리가 살짝 아팠습니다. 하지만 동시에 새로운 공간이 열리는 것 같았어요. 그가 고개를 끄덕이며 답했습니다. 좋은 이름입니다. 순, 조용히 흐르는 물이라는 뜻 같네요. 그 말이 마음에 닿았습니다. 꽃이라는 이름이 아니라 흐르는 물. 멈추지 않고 흘러가는 삶. 그 비 아래에서 나는 깨달았습니다. 내 삶이 궁궐에서 끝난 것이 아니라 여기서 다시 시작되고 있다는 걸. 비는 곧 잦아들었고 그는 마지막으로 나를 바라보며 말했습니다. 이 인연이 다시 이어질까요? 나는 대답하지 못했습니다.
그저 마음속으로 조용히 말했죠. 이어지면 안 되는데, 그런데 이어졌으면 좋겠다. 그날 집으로 돌아가는 길 긴 계곡물 소리가 들렸습니다. 어딘가에서 들었던 음악처럼 사람이 다시 살아나는 순간은 크게 울리는 것이 아니라 작게 산들거리는 바람처럼 찾아온다는 걸 그날 처음 알았습니다. 어둠이 오기 전 내 마음에 아주 작은 등불이 켜졌습니다. 그건 사랑이라고 부르기엔 이르고 희망이라고 말하기엔 조심스러운 그저 생명의 온기. 살아남는다는 건 숨만 유지하는 게 아니라 이렇게 다시 무언가를 느끼는 일이었죠. 며칠 뒤 다시 비가 올 것 같은 흐린 날이었습니다. 나는 일부러 아니라고 말했지만 사실은 그날 이후로 그 바위 그늘을 자꾸 찾고 있었습니다. 바람이 소립 사이를 미끄러지며 혹시 오늘도 하고 묻는 듯 했습니다. 그리고 정말로 그가 그곳에 있었습니다. 권한, 그 이름이 내 마음속에서 비처럼 떠올랐죠. 그는 담백한 미소로 나를 맞았습니다. 오늘도 비가 내릴 것 같지 않습니까? 그 말에 나는 가슴이 따뜻해져 작게 웃고 말았죠. 그러네요. 제가 비를 부르는 걸까요? 그가 대답했습니다. 아마도 저는 그 비를 기다리고 있었던 것 같습니다. 그 말은 장작불처럼 느리게 내 마음을 데웠습니다. 지금 돌이켜 생각하면 사람 마음은 참 교묘하지요. 슬픔 속에서 따뜻한 말 하나가 얼어붙은 심장을 천천히 녹이는 법입니다. 우리는 오래 이야기했습니다. 약초에 대해, 산에 대해, 그리고 살아가는 사소한 일들에 대해. 그는 자신의 어머니가 반정 때 목숨을 잃었다고 말했습니다. 그 말을 들었을 때 내 숨이 잠시 멈췄습니다. 그도 잃었구나. 그도 버렸구나. 그도 슬픔 속에 살았구나. 저는 왕실과 엮인 인연을 저주했습니다. 그가 담담하게 말했을 때 나는 무릎까지 힘이 풀릴 뻔했습니다. 만약 그가 나의 출생을 알게 된다면 그는 나를 증오할까요? 버릴까요? 아니면 연민할까요? 나는 조심스레 물었습니다. 그럼 만약 그 피가 흘러가는 아이가 있다면 그 아이도 미워하시겠어요? 그는 고개를 흔들었습니다. 아이는 죄가 없습니다. 죄는 칼을 든 어른의 것이지 그 칼 그림자 속에서 태어난 아이의 것이 아니지요. 그 순간 눈물이 참을 수 없이 차올랐습니다. 그는 내 비밀을 모르지만 이미 나를 용서한 셈이었죠. 학자들은 말합니다. 사람은 자신이 가장 그리워하는 말을 타인의 입에서 들을 때 비로소 울게 된다고. 그 순간이 바로 그랬습니다. 그날 해가 질 무렵 비구름이 완전히 걷히고 석양빛이 산 능선에 붉게 번졌습니다. 그가 말했습니다. 순, 저는 매일 이 자리에 있을 겁니다. 그 말이 꼭 약속처럼 들렸습니다. 나는 돌아서며 내 안에서 두 세계가 충돌하는 것을 느꼈습니다. 궁궐의 그림자와 양주의 햇빛, 몰락한 이름과 다시 얻은 숨결. 사랑이라는 단어는 아직 입에 올리지 않았지만 이미 마음은 알고 있었어요. 살아남아야 한다는 이유만으로 버텼던 삶이 그 사람 앞에서 살아가고 싶다는 마음으로 변하고 있었습니다. 밤이 내려와 초가집 창문 틈으로 바람이 스며들 때 나는 작은 등잔 앞에서 속삭였습니다. 내 이름을 숨겼어도 내 마음은 숨기지 못하겠구나. 그 순간 나는 한 아이가 아니라 처음으로 어른이 되었습니다. 상처와 두려움만 품고 있던 내가 누군가를 향해 조심스레 손을 뻗기 시작했으니까요. 그리고 알았습니다. 진짜 생존은 숨는 것이 아니라 다시 느끼는 것이라는 걸. 나는 이제 꽃도 그림자도 아니었습니다. 흙에 기대고 자라나는 작은 새싹 같은 존재였습니다. 눈물과 바람을 견디며 그러나 분명히 다시 살아나는 중이었습니다. 시간은 더디게 흘렀습니다.
서로의 이름을 조용히 부르고 짧은 만남을 반복하며 우리는 어느새 마음이 닿아 있었습니다. 그러나 사랑이 깊어질수록 내 안의 두려움도 자라났습니다. 나의 이름이, 피가, 과거가 그의 손을 더럽힐까봐, 내가 쥔 작은 행복조차 언제든 빼앗길까봐. 어느 날 그는 나를 보며 말했습니다. 나는 왜인지 모르게 당신이 세상에서 숨고 있는 사람 같다는 생각이 들어요. 그 말에 나는 심장이 내려앉는 줄 알았습니다. 숨기고 숨겨도 사람 마음은 흔적을 남기기 마련이었죠. 그래서 나는 애써 웃으며 말했습니다. 과거보다 지금이 중요하다고 믿고 싶어요. 그는 고개를 끄덕였습니다. 그렇다면 나는 당신의 지금을 지키고 싶습니다. 그 순간 내 마음은 조용히 무너지고 다시 세워졌습니다. 사람이란 참 신기합니다. 누군가 내가 가진 상처를 도망치지 않고 바라만 봐도 갑자기 살아갈 용기가 생기거든요. 하지만 세상은 행복을 오래 묵혀두는 법이 없습니다. 그날 이후로 마을 우물가에 낯선 시선이 느껴졌습니다. 남루한 행색의 사내들이 나를 스치며 지나갈 때마다 조용히 속삭였습니다. 저 아이가 맞다지? 그 피가 아직 숨쉰다더군. 숨이 멎을 뻔했습니다. 배운 대로 고개를 숙이고 숨을 낮게 눌러 삼켰습니다. 동백은 밤마다 문을 꼭 걸어 잠갔고 가끔 창밖 어둠 속에서 이상한 인기척이 들려왔습니다. 저들이 왜 그래요? 내가 떨리는 목소리로 묻자 동백은 촛불을 감싸며 말했습니다. 아기씨, 꽃이 숨어 피어도 바람은 그 향을 찾아오지요. 그 말에 가슴이 아릿했습니다. 나는 살아남기 위해 모든 것을 버렸는데 세상은 내가 누구였는지 잊지 않으려 했습니다. 그때 승려 스승의 말이 떠올랐습니다. 숨는 건 생존이지만 머무는 건 운명이다. 내가 도망친 자리는 결국 나를 따라왔습니다. 그리고 어느 날 산길에서 권한이 조심스레 말했습니다. 순, 나는 알고 있습니다. 나는 숨이 멈췄습니다. 그가 나를 바라보는 눈빛은 비난도 두려움도 아니었습니다. 그 대신 아주 깊은 이해가 담겨 있었습니다. 당신이 누구였든 나는 지금의 당신을 선택합니다. 그 말은 내가 평생 듣고 싶던 구원이었습니다. 하지만 동시에 무서운 선언이기도 했습니다. 그를 잃을까 두려워 숨겨온 모든 것이 이제야 드러났으니까요. 사랑은 때로 구원이자 위험입니다. 우린 서로를 끌어당기며 벼랑 끝에서 밸런스를 잡고 있는 듯 했습니다. 학자들은 말합니다. 사랑은 가장 오래된 저항의 방식이라고, 운명과 싸우기 위한 가장 인간적인 무기라고. 그날 밤 나는 창밖 달빛을 바라보며 무겁게 속삭였습니다. 사랑과 생존, 둘 다 가질 수 있을까요? 바람은 아무 대답도 하지 않았습니다. 하지만 내 가슴은 느리게, 조용히 대답했습니다. 그럼에도 살아가자. 그럼에도 사랑하자. 어둠 속에서도 나는 더 이상 아이가 아니었습니다. 숨는 아이가 아니라 마음으로 싸우는 어른이 되어가고 있었습니다. 그리고 그 싸움은 아직 끝나지 않았습니다. 우리가 서로의 마음을 확인한 뒤에도 행복은 조용한 속삭임처럼 존재했습니다. 높은 목소리로 말하면 금방 사라질 것 같았으니까요. 권한은 나를 볼 때마다 마치 내가 세상에서 가장 귀하게 지켜야 할 존재라는 듯 부드러운 눈빛을 보냈습니다. 하지만 나는 여전히 그 눈빛이 두려웠습니다. 사랑은 나를 살리는 빛이었지만 빛이 세상을 밝히면 그림자도 깊어지는 법이니까요. 그러던 어느 날 관청에서 파견된 관리 2명이 마을로 들어왔습니다. 말굽 소리가 거칠게 흙먼지를 일으켰고 사람들은 갑자기 조용해졌습니다. 내 심장은 그 순간 본능적으로 얼어붙었습니다.
반정 이후 그 무거운 발자국 소리를 다시 듣게 될 줄은 몰랐기에 그들이 우물가를 지나며 마을 사람들에게 묻는 소리가 들렸습니다. 여기 장록수에 자식이 숨어 있다 하지? 한순간 공기가 무너지며 나는 다시 그 6살의 아이가 되었습니다. 궁에서 끌려 나오던 그날, 어머니 손을 놓치던 그 순간, 모든 것이 되살아났습니다. 동백이 내 손을 잡았습니다. 두려워 마십시오. 꽃이 꺾였어도 뿌리는 아직 숨쉬고 있사옵니다. 그러나 이번에는 나만이 아니었습니다. 나와 함께 숨쉬는 사람이 있었지요. 권한. 그 또한 위험 속에 있는 존재였습니다. 그는 나를 보며 낮게 말했습니다. 숨지 맙시다. 당신이 숨을수록 세상은 더 쫓아올 겁니다. 나는 고개를 저었습니다. 그럼 당신이 다칠 거예요. 그는 조용히 미소 지었습니다. 사람은 누구나 다칩니다. 하지만 함께라면 아픔도 나눌 수 있습니다. 그 말이 너무 따뜻해서 나는 오히려 아팠습니다. 그날 밤 우리는 조용히 짐을 꾸렸습니다. 달빛 아래 마른 풀잎이 바스락거렸고 개 짖는 소리가 멀리서 들렸습니다. 도망칠 생각이었죠. 하지만 집 밖을 나서기도 전에 어둠 속에서 그림자들이 모습을 드러냈습니다. 관원들이었습니다. 이영수, 내 이름이, 잊혀져야 할 이름이 밤 공기를 찢으며 울려 퍼졌습니다. 순간 나는 권한의 손을 꽉 잡았습니다. 그 손이 아니었다면 나는 그대로 무너졌을 겁니다. 어디로 가는 길이요? 관원의 목소리는 차갑고 날카로웠습니다. 한순간 모든 길이 막히고 공기가 얼어붙었습니다. 도망칠 수도 없고 숨을 수도 없었습니다. 그때 나는 배운 대로 궁궐에서 살아남기 위해 익힌 대로 천천히 고개를 들었습니다. 약초를 캐러 가는 길입니다. 숨을 죽이며 말했습니다. 이분은 제 스승이옵니다. 그 눈짓과 자세는 어린 공주의 것이 아니라 살아남기 위해 자신의 피를 삼킨 사람의 것이었습니다. 관원들은 잠시 서로 얼굴을 보더니 의심스러운 눈빛을 남기고 돌아갔습니다. 그 순간 다리가 풀려 바닥에 주저앉을 뻔했습니다. 권한은 내 어깨에 손을 얹었습니다. 당신, 이 작은 체구에 어떻게 이런 용기가 들어있습니까? 나는 웃었습니다. 살기 위해서요. 그는 조용히 고개를 끄덕였습니다. 그리고 이렇게 말했습니다. 그렇다면 살아냅시다. 어떤 이름으로 살든. 그 순간 깨달았습니다. 내가 지키려 했던 건 과거가 아니라 미래였다는 걸. 그리고 사랑은 무서워 숨기는 것이 아니라 지키기 위해 용기를 꺼내는 마음이라는 걸. 나는 더 이상 추방된 아이가 아니었습니다. 나는 살아남는 사람, 그리고 살아가려는 사람이었습니다. 흙 속 씨앗이 마침내 싹이 터오르고 있었지요. 계절이 바뀌듯 내 마음도 변했습니다. 공포에 떨며 하루를 버티던 내가 어느새 미래를 바라보며 오늘을 살아내고 있었지요. 나와 권한은 조용히 혼례를 올렸습니다. 충문도, 붉은 비단도 없었고 관례에 맞춘 악기 소리도 없었습니다. 대신 작은 산신각 앞에 서서 솜털 같은 바람과 흙냄새 속에서 서로의 이름을 낮게 부르며 마음을 맺었습니다. 지켜줄 것입니다. 그의 말은 서약이 아니라 이미 오래 마음속에서 자란 진실 같았습니다. 동백은 눈가가 젖어 있었습니다. 아기씨, 드디어 피가 아닌 마음으로 살아가시는군요. 처음으로 내가 선택한 삶이었습니다. 왕의 은총도 아니고 역사의 수레바퀴도 아닌 내 두 발로 내디딘 길. 얼마 뒤 나는 새로운 생명을 품고 있다는 사실을 알았습니다. 내 가슴을 가득 채운 감정은 두려움이 아니라 기쁨이었습니다. 어머니가 그랬던 것처럼 나도 가만히 배를 쓰다듬었습니다. 너는 자유롭게 살게 해줄게. 그 순간 깨달았습니다.
운명이란 이어받는 것이 아니라 새로 쓰는 것이라는 걸. 하지만 행복은 여전히 낮은 목소리로 속삭이는 손님 같았습니다. 세상이 언제 다시 문을 두드릴지 몰랐고 아직도 내 이름을 기억하는 이들이 있었으니까요. 그때 권한이 말했습니다. 우리가 도망치는 삶을 계속할 수는 없습니다. 숨을수록 발자국은 더 또렷해집니다. 나는 고개를 끄덕였습니다. 그래서 우리는 결심했습니다. 숨지 않고 대신 조용히 동안을 쓰기로. 마을 사람들에게는 우리가 평범한 부부가 되었습니다. 나는 약초를 캐고 권하는 작은 장터에서 글을 가르치며 소박한 삶을 꾸렸지요. 눈이 오는 겨울밤이면 작은 아궁이 앞에 앉아 나는 내 품 안의 아이에게 속삭였습니다. 너는 누구의 그림자도 아니란다. 너는 너다. 그 말은 사실 내게 하는 말이기도 했습니다. 한 학자는 이런 말을 남겼습니다. 진정한 자유는 세상이 허락할 때 오는 것이 아니라 스스로 마음에서 시작된다. 나는 매일 그 말을 살아내고 있었습니다. 어느 날 작은 마을 처녀가 내게 다가와 말했습니다. 순언니는 대체 어디서 왔어요? 이상하게 귀하고 또 이상하게 강해 보여요. 나는 미소 지었습니다. 멀리서 왔지. 그리고 아직도 가는 중이야. 그 말에는 과거도 현재도 미래도 담겨 있었습니다. 밤이 되면 나는 여전히 옥핀을 꺼내 손에 쥐었습니다. 그러나 이제 그것은 슬픔을 붙잡기 위한 물건이 아니라 내가 어디서 왔건 지금의 나로 살아가겠다는 증표였습니다. 왕의 딸은 사라졌습니다. 추방된 아이도 사라졌습니다. 남은 건 한 여인 그리고 어머니가 될 사람이었습니다. 흙에 묻혔던 씨앗은 더 이상 울고 있지 않았습니다. 굳이 큰 소리로 외치지 않아도 조용히 싹을 틔우고 있었지요. 삶이란 남이 정해준 이름이 아니라 내가 선택한 마음에서 시작된다는 걸 그때 나는 배웠습니다. 그리고 나는 속삭였습니다. 나는 누군가의 과거가 아니라 누군가의 미래가 된다. 시간은 강물처럼 흘렀습니다. 조용히 그러나 쉬지 않고. 그 흐름 속에서 나는 더 이상 과거를 떨쳐내려 하지 않았습니다. 오히려 곁에 두고 그림자처럼 함께 걸어가는 법을 배웠지요. 딸아이가 태어난 날, 작은 울음이 방 안을 채웠습니다. 그 울음은 내 인생에서 두 번째 시작이었습니다. 나는 희망이라 이름 지었습니다. 세상이 어떤 얼굴을 하고 있든 아이만큼은 빛을 향해 자라길 바라며 그 작은 손가락이 내 손을 잡는 순간 나는 깨달았습니다. 이 아이는 나의 과거가 아닌 나의 용기에서 태어난 존재라는 걸. 권하는 내 곁에서 아이를 조심스레 안고 속삭였습니다. 당신이 살아남았기에 이 아이가 웃을 수 있군요. 그 말은 모든 고통과 상처 위에 따뜻한 이불을 덮는 듯 했습니다. 그러나 세상은 쉬운 타협을 허락하지 않습니다. 어느 봄날 중종 전하가 다시 내 이름을 불렀다는 소문이 들려왔습니다. 내가 결혼했다는 사실, 내가 살아있다는 사실, 그리고 내가 피를 남겼다는 사실. 바람이 멈춘 듯 했습니다. 나는 아이를 품에 안고 긴 숨을 들이쉬었습니다. 두려움이 다시 찾아왔습니다. 하지만 이번에는 달랐습니다. 나는 혼자가 아니었으니까요. 동백이 말했다. 아기씨, 이제는 도망칠 필요가 없사옵니다. 도망은 아이들이 하는 것이지요. 이제 아기씨는 어머니이옵니다. 나는 웃었습니다. 그 웃음 속에는 떨림도 힘도 함께 있었지요. 그날 관청 사신이 찾아와 말했습니다. 전하께서는 그대를 벌하지 않겠노라 하셨소. 단지 더 이상 이름을 되찾으려 하지 말라고 하셨소. 나는 고개를 숙였습니다. 이제 내게 왕실의 이름은 짐이 아니라 지나간 바람이었습니다. 되찾을 필요도 붙잡을 이유도 없었죠.
나는 평민이었습니다. 그러나 마음은 평범함 속에서 자유를 배우고 있었습니다. 어느 날 권한이 조용히 물었습니다. 후회합니까? 왕실의 삶을 잃은 것을. 나는 아이의 머리칼을 쓸어 넘기며 말했습니다. 잃은 것이 아니라 새로 태어난 것이지요. 한 철학자는 말했습니다. 과거는 떠오르는 별이 아니라 흐르는 강이다. 붙잡지 않으면 나를 어디론가 데려다 준다. 강물에 몸을 싣듯 나는 삶에 몸을 맡겼습니다. 궁궐의 별빛은 멀어졌고 대신 장작불의 붉은 빛이 내 밤을 밝혔습니다. 나는 눈부신 금빛을 잃었지만 사람의 천을 얻었습니다. 하루하루가 크지는 않아도 조용히 숨쉬는 삶. 아이는 내 품에서 잠들었고 나는 하늘을 올려다보며 속삭였습니다. 내 삶은 이제 누군가의 기록이 아닌 내 손으로 적는 이야기이다. 공주의 이름은 오래전에 흙 속에 묻혔습니다. 그러나 그 자리에서 자라난 것은 평범한 여자가 아니라 강인한 인간이었습니다. 나를 버린 세상이었지만 나는 그 세상 속에서 다시 나를 길러냈습니다. 꽃으로 태어나 씨앗으로 죽지 않았습니다. 씨앗으로 떨어져 나무가 되었습니다. 그리고 바람이 불어도 더 이상 흔들리기만 하는 존재가 아니었습니다. 뿌리를 내린 존재가 되었으니까요. 세월은 마치 잘 익은 과일처럼 조용히 무르익었습니다. 아이가 자라고 집 앞 대나무는 계절마다 다른 소리를 냈습니다. 나도 모르게 머리카락에 은빛이 스며들기 시작했고 겨울이면 손등에 세월의 자국이 선명히 남았지요. 권한은 어느 봄날 긴 기침 끝에 세상을 떠났습니다. 그날 바람이 유난히 따뜻했습니다. 마치 오래 머물던 사람이 이제는 가도 좋다며 등을 토닥여주는 듯한 바람. 나는 그의 손을 잡고 조용히 속삭였습니다. 당신이 없었다면 나는 사람으로 살지 못했을 것입니다. 그의 얼굴은 마지막 순간에도 평온했습니다. 전쟁터에서 살아남은 이가 아니라 사랑 속에서 완성된 사람의 얼굴. 남겨진 삶은 더더욱 느리게 흘렀습니다. 나는 희망과 함께 밭을 일구고 마을 아이들의 옷을 꿰매고 약초를 다려 나쁜 기운을 몰아내며 살았습니다. 사람들은 이제 나를 순 아주머니라고 불렀습니다. 누구도 내 과거를 묻지 않았고 나도 굳이 말하지 않았습니다. 어느 비 오는 밤 희망이 내게 물었습니다. 엄마는 왜 가끔 슬픔을 웃음처럼 삼키나요? 아이들은 참 이상합니다. 세상이 말하지 않아도 마음의 숨결을 읽어내니까요. 나는 아이에게 작은 옥핀을 건넸습니다. 한때 왕실의 영광이었고 한때 추방자의 증표였지만 지금은 그저 내가 버티며 살아냈다는 하나의 증명. 이건 네가 꼭 가져라. 이걸 보면 기억하렴. 운명은 피가 아니라 선택과 인내로 만들어진다는 걸. 희망은 눈을 크게 뜨고 묻습니다. 엄마는 누구였어요? 나는 잠시 고개를 들어 달빛이 비치는 하늘을 바라봤습니다. 그리고 천천히 아주 조용히 대답했습니다. 엄마는 한때 꽃이었단다. 그러나 결국 나무가 되었지. 희망은 내 손을 잡았습니다. 그 손이 따뜻했습니다. 바람은 사라지지 않았지만 더 이상 나를 쓰러뜨리려 분노하지 않았습니다. 이제 바람은 나를 스치는 손, 인사 같았습니다. 어느 노승이 이런 말을 했었죠. 참된 강함은 세상을 이기는 것이 아니라 세상을 견디며 부드러움을 잃지 않는 것이다. 나는 더 이상 누군가의 기록 속 이름이 아니었습니다. 더 이상 버려진 피가 아니었고 숨죽인 그림자도 아니었습니다. 나는 살았습니다. 꿈처럼도 전쟁처럼도, 그러나 무엇보다 인간으로. 그리고 어느 날 아이의 아이가 내 무릎에 기대 잠이 들었을 때 나는 아주 부드럽게 웃었습니다. 꽃은 언젠가 떨어지지만 진짜 생명은 떨어진 자리에서 다시 시작되는 것임을 평생을 걸어 증명했으니까요.
나는 이미 오래전 죽은 이름이었지만 지금은 평범한 이름으로 살아 숨쉬었습니다. 그것이 내게 주어진 가장 큰 은총이었습니다. 그리고 마지막으로 나는 세상에게 조용히 속삭였습니다. 나는 추방된 공주가 아니었다. 나는 살아남은 사람이다. 오래전 나는 궁궐에 피어난 꽃이었습니다. 왕의 미소를 받으며 태어난 아이, 사랑받는 공주. 그러나 세상은 꽃을 오래 두지 않지요. 칼이 번쩍인 새벽, 나는 어머니의 손을 놓고 낯선 땅으로 던져졌습니다. 그때 알았습니다. 운명은 빛나는 순간보다 떨어지는 순간에서 시작된다는 걸. 흙 냄새와 비 냄새 속에서 나는 아이에서 사람이 되어갔습니다. 사람들은 나를 두려움과 저주의 이름으로 불렀지만 나는 그 속에서 작고 단단한 씨앗이 되었습니다. 그리고 어느 비 내리던 날 한 사람을 만났지요. 그는 나를 피가 아닌 눈빛으로 보았습니다. 사랑은 구원이었고 구원은 용기였습니다. 나는 과거를 숨겼고 그는 미래를 열었습니다. 이름을 버리고 새 삶을 택하고 아이를 품고 뿌리를 내렸습니다. 사람들은 더 이상 나를 모릅니다. 그러나 나는 나를 알고 있습니다. 꽃에서 떨어진 씨앗이 나무가 되듯 나는 몰락에서 시작해 삶을 완성했습니다. 이제 밤이 깊어지면 달빛 아래 옥핀을 쓰다듬으며 생각합니다. 나는 잊힌 이름이 아니라 버텨낸 사람, 그 모든 슬픔을 지나 조용히 피어난 생명입니다. 오늘 밤 이 이야기를 품고 잠드신다면 당신의 마음에도 작은 씨앗이 뿌리 내리길 바랍니다. 당신 역시 살아남는 사람입니다. 그리고 언젠가 조용히 피어나는 나무가 될 것입니다.